సెకండ్ తీస్తాం మొత్తం అలా
వస్తున్నాయి అసలు. ఇటు బాగుంది వ్యూ. గుడా ఇంకేం పండగ 3 రోజులు. ముందుగా ఈ రూమ్లో ఏమనుకుంటాము, అది 5 మెంబర్సే ఉంటాం మనం. హైదరాబాద్ పోతా అంటారు. ఆరామ్గా వెళ్ళచ్చు, ఫ్రీగా వెళ్ళచ్చు. వా చల్లగా ఉంది. నీళ్ళ బ్రీజ్ అని పెట్టు. ఫక్కింగ్ వెదర్. హనీ పార్క్ అంట. కిందంతా కార్ పార్క్ చేసుకున్నా చూడ రాదు. బస్సు ఆడే ఆపుతారు. పేరే పేరు ఇది కవరి ఎంట్రీ. ఓకే